ก๋าแลงนี่มีปี้เอ้ยหั้นต้านนึ่งเปิ้นตั๊กมาหาในเพจเนาะ ว่าเยียะแอปปะกอปะหลีหื้อผ่อกำโน้ อันใดก่อ กาจะใดจะเยียะบ่ได้เอ๊ะ อ้อ วันนี้ผมจะปามาแป๋งหื้อกำแลงนี่ ว่าแต่ว่าตี้ผมเยียะแอปปะกอปะหลีนี่นะ ล่าสุดนี่น่าจะอยู่เกาหลีปู๊นนะ ไป อันวันนี้เฮามาเริ่มกั๋นเลย กาก่อนอื่นเลยนะ เฮาจะเอาปะกอปะหลีตี้เฮากกตี้เฮาคั่วเสร็จเรียบร้อยนะ ลงไปล้างนะ ล้างในน้ำเกลือครับเนาะ เพราะว่าปะกอปะหลีนี่นะ มันจะมีเมือกครับเนาะ แต่ว่าคนใดมีวิธีล้างจาใดก็ได้ แล้วแต่ความสะดวกสบายได้เลยครับเนาะ เรื่องจานี้นะ มา กันว่าเฮาล้างป๋าล้างหยังเสร็จเรียบร้อยนะ กำนี้มาผ่อพริกผ่อเคียงมัน พริกเคียงมันแต๊ก็จะมีพริกแห้ง ข่า จะไคร้ หอมเตียม หอมแดง ขมิ้น แก่นหอมป้อม แล้วก็ฮากผักป้อมครับเนาะ หลังจากนั้นกันว่าเฮาตำพริกตำเคียงหยังเสร็จเรียบร้อยนะ เฮาจะเอาพริกเอาเคียงตี้เฮาตำละไว้ตะกี้นะ ลงมาสูนกับป๋าครับเนาะ แล้วก็จะใส่หมู่ผักหมู่ไม้ แล้วก็จะลวดปรุงรสต๋อนนี้เลยครับเนาะ ผักไม้ตี้จะใส่นั้นแต๊ก็จะมีผักป้อม ต้นหอม ใบบ่ากิ่ว หั่นฝอย แล้วก็นั่นจะเป๋นโหระพาครับเนาะ ก๋านปรุงรสนี่แต๊ก็จะใส่ผงปรุงรส ชูรส ซีอิ๊วขาว น้ำมันหอย หมอกอี้นะ ปอแล้ว แล้วก็กำนั้นก็โซะสูนกั๋นหื้อมันเข้ากั๋นดีๆ แล้วก็จะไปห่อไปแอปครับเนาะ แล้วก็แอปป๋าของเฮานี่นะ ผมจะฮองใบขมิ้นตวยครับเนาะ มันตึงหอมซอดๆ เนาะ เจียนะ ลองผ่อเนาะ กำนั้นกันว่าเฮาห่อเฮาหยังเสร็จเรียบร้อย ก็เอาไปปิ้งไปจี่ไปอบไปเยียะจาใดก็ได้ ใจ๊หม้อทอดไร้น้ำมัน หม้ออบลมร้อนอบก็ได้ กาสมัยผมอยู่เกาหลี หมดสิทธิ์จะได้ปิ้งเตาถ่านเตาฮังโลจานี้นะ หม้อทอดไร้น้ำมันอย่างเดียว เนี่ย ปะ กันว่าเฮาอบเฮาปิ้งเฮาจี่เสร็จเรียบร้อยนะ หน้าต๋ามันตึงจะออกมาประมาณเนี่ย บ่ใจ้ประมาณนี้ มันตึงแบบอี้เลยอะ เจียผมกา แต๊ มา กำนั้นก็อัญเจิญจ๊อนกาเสียมาฮ้าวได้เลยนี่ ปะ มันตึงเหมาะ และกาเข้านึ่งอะนะ จุ่นเคียงกุดเคียงหื้อมันจานี้นี่ ปะ มันตึงแน่นอนตี้สุดแล้ว เอาเต๊อะ ว่างๆ ก็ลองเยียะลองแป๋งผ่อเนาะ แอปปะกอปะหลี